Chapter 6. Τόλμη τις ὑμῶν πρᾶγμα ἑκὼν πρὸς τὸν ἑτερον κρινέσθαι ἐπὶ τῶν ἀδικῶν καὶ οὐκὶ ἐπὶ τῶν ἁγιῶν. Οὐκ οἴδετε ὅτι οἱ ἅγιοι τὸν κόσμον κρινοῦσιν, καὶ εἰ ἐν ὑμῖν κρίνεται ὁ κόσμος, ἀνάξιοί ἐστε κριτηρίων ἐλαχιστῶν; Οὐκ οἴδετε ὅτι ἀγγέλους κρινοῦμεν; Μήτε γὲ βιωτικὰ; Βιωτικὰ μὲν οὖν κριτήρια ἐὰν ἔχετε τοὺς ἐξουθενέμενους ἐν τῇ ἐκκλησίᾳ, τούτους καθίζετε. Πρὸς ἐντροπὴν ὑμῖν λέγω οὐτώς. Οὐκ ἔνι ἐν ὑμῖν σόφος, οὐδὲ εἷς ὃς δունησέται διακρῖναι ἀνὰ μέσον τοῦ ἀδέλφου αὐτοῦ. Ἀλλὰ ἀδέλφος μετὰ ἀδέλφου κρίνεται, καὶ τοῦτο ἐπὶ ἀπιστῶν. Ἥδε μὲν οὖν ὁλὸς ἥττημα ὑμῖν ἐστιν ὅτι κρίματα ἔχετε μεθ᾽ ἑαυτῶν, διατί οὐκὶ μᾶλλον ἀδικεῖσθε; Διατί οὐκὶ μᾶλλον ἀποστερεῖσθε; Ἀλλὰ ὑμεῖς ἀδικεῖτε καὶ ἀποστερεῖτε, καὶ ταῦτα ἀδελφούς. Ἢ οὐκ οἴδετε ὅτι ἄδικοι βασιλείαν Θεοῦ οὐ κληρονομήσουσιν; Μὴ πλανᾶσθε. Οὔτε πόρνοι, οὔτε εἰδωλολάτραι, οὔτε μυκοι, οὔτε μάλακοι, οὔτε ἀρσενοκοῖταί, οὔτε πλεονέκται, οὔτε κλέπται, οὔτε μεθύσοι, οὔ λοιδόροι, οὐκ ἁρπάγεις βασιλείαν Θεοῦ οὐ κληρονομήσουσιν. Καὶ ταῦτα τίνις ἦτε, ἀλλὰ ἀπελυσσᾶσθε, ἀλλὰ ἡγιασθῆτε, ἀλλ᾽ ἐδικαιωθῆτε ἐν τῷ ὀνόματι τοῦ Κυρίου Ἰησοῦ καὶ ἐν τῷ πνεύματι τοῦ Θεοῦ ἡμῶν. Πάντα μυ ἔξεστιν, ἀλλ᾽ οὐ πάντα συμφέρει· πάντα μοι ἔξεστιν, ἀλλ᾽ οὐκ ἐγὼ ἐξουσιασθήσομαι ὑπό τίνος. Τὰ βρώματα τῇ κοιλίᾳ, καὶ ἡ κοιλία τοῖς βρώμασιν· ὁ δὲ Θεὸς καὶ ταύτὴν καὶ ταῦτα καταργήσει. Τὸ δὲ σῶμα οὐ τῇ πορνείᾳ, ἀλλὰ τῷ Κυρίῳ, καὶ ὁ Κύριος τῷ σώματι. Ὁ δὲ Θεὸς καὶ τὸν Κύριον ἐγείρειν καὶ ἡμᾶς ἐξεγείρει διὰ τῆς δυνάμεως αὐτοῦ. Οὐκ οἴδετε ὅτι τὰ σώματα ὑμῶν μέλη Χριστοῦ ἐστιν; Ἄρας οὖν τὰ μέλη τοῦ Χριστοῦ ποιήσω πορνεῖς μέλη; Μη γένοιτο. Ἢ οὐκ οἴδετε ὅτι ὁ καλούμενος τῇ πορνῇ ἓν σῶμά ἐστιν; Ἔσονται γάρ, φθησιν, οἱ δύο εἰς σάρκα μίαν. Ὁ δὲ καλούμενος τῷ Κυρίῳ ἓν πνεῦμά ἐστιν. Φύγετε τὴν πορνείαν. Πᾶν ἁμάρτημα ὃ ἐὰν ποιήσῃ ἄνθρωπος, ἐκτὸς τοῦ σώματός ἐστιν· ὁ δὲ πορνιβῶν εἰς τὸ ἴδιον σῶμα ἁμαρτάνει. Ἢ οὐκ οἴδετε ὅτι τὸ σῶμα ὑμῶν ναὸς τοῦ ἐν ὑμῖν Ἁγίου Πνεύματός ἐστιν, οὗ ἔχετε ἀπὸ Θεοῦ, καὶ οὐκ ἐστε ἑαυτῶν; Ἠγοράσθητε γὰρ τιμῆς· δοξάσατε δὲ τὸν Θεὸν ἐν τῷ σώματι ὑμῶν καὶ ἐν τῷ πνεύματι ὑμῶν, ἅτινα ἐστιν τοῦ Θεοῦ.